자, 나풀 나풀 나비는 딸개로 인사해요 방금 방금 물고기는 꼬해지면 인사해요 코가 뒤인 코끼리는 코를 흔들며 인사해요 그럼 난 어떻게 할까요? 배꼽 손하고 인사하지요 안녕하세요 자, 나풀 나풀 나비는 자, 나비 준비 됐죠? 시작! 나풀 나풀 나비는 딸개로 인사해요 방금 방금 시작 방금 방금 물고기는 꼬리로 인사해요 코끼리 시작 코가 뒤인 코끼리는 꼬리를 흔들며 인사해요 그럼 난 어떻게 할까요? 배꼽 손하고 인사를 해요 안녕하세요 쉽지 않아요? 사실 이걸 노래로 붙이려고 하다가 노래를 이 곡을 붙이려고 하는 게 생각이 안 나서 노래 생각나기 전까지는 그냥 음 없이 그냥 합시다 시작! 나풀 나풀 나비는 아니다 나풀 나풀 나비는 날을 외워 인사해요 벚궁벚궁 물고기는 꼬리로 인사해요 인사해요 코라이, 코끼리는 코를 흔들며 인사해요 그렇다 그럼 어떻게 할까요? 배꼽 손하고 인사해요 sip 그녀요 bon 구독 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 좋아요 texto 구독 구독